আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। এখন আমরা একটা বিবাহ অনুষ্ঠানো উপস্থিত অওয়ার লাগিয়া রওয়ানা দিছি। আপনারা দেখতে পাইতরা, অউ দেখতরা নি, চিনপাইন নি, দেখো, আহাদ ভাই চাও চাইন। অউ আমরার দিলবার ভাই, আর তো টিম আরো ইকদাল আব্বুল, অউ তারা রেডি অইতরা, এখনো মানে কাপড় চোপড় লাগাইতরা। বিবাহ অনুষ্ঠান ইটা অইলো আমরার বারোইগ্রাম এলাকাত ইলাশ মইনা জিপির প্রেসিডেন্ট শামীম আহমদর বিবাহ অনুষ্ঠানো আমরা উপস্থিত অওয়ার লাগিয়া প্রস্তুতি নিছি। তাইন আমরা বরাক কণ্ঠ পুরা পরিবাররে নিমন্ত্রণ করছইন, এর লাগি আমরা মানে সব রেডি অইছি যাওয়ার লাগি। আর আপনাইনতর সারার দাওয়াত, দাওয়াত দিয়া তো এখন আপনারা আইতা পারতা নায়, কইলাম আর কি। লুকমানে কিছু কউক। মোটামুটি বাড়ালি আধা ঘন্টা তুমি না নি? আর কইতাম কিতা, আমি মেইন অইছে কি আপনাইনতর দোয়া আশীর্বাদ। আপনাইনতে আমরার লাগি অনেক তাহাজ্জুদ পড়িয়া দোয়া করইন নি কিতা নি আল্লায় জানইন, নিশ্চয় করবা। তো আপনাইনতর দোয়ার কারণে এখন আমরারে মানষে প্রচুর জাগাত নেইন, দাওয়াত দিয়া নিয়া খাওয়াইতরা, সম্মান করতরা। এরপরে মানে আমরারে পাইয়ারলে মনে করইন মানে কিতা পাইছইন না রে, ওরকম একটা ফিলিংস মানষর ভিতরে আইছে। তো সব আপনাইনতর কারণে আইছে। তো আমরা আশা করমু যে আপনারা আমরারে ওরকম সাপোর্ট করবা নেক্সট যতদিন আমরা আছি ইনশাল্লাহ। আপনাইনতর দোয়া আশীর্বাদ পাইলে আমরা মানে যত সময় জিন্দা আছি আপনাইনতর সামনে বিনোদন দেওয়ার লাগি নাটক বানাইবার চেষ্টা করমু। ইনশাআল্লাহ। ইনশাআল্লাহ, ইনশাআল্লাহ। আর খলিল ভাই কিতা ঘুমাইছে নি আপনার গাড়িত বইয়া? আমি ইকদালরে ফোন মারি, আর দেরি অই যার এদিকে যাওয়ার লাগিয়া, এটা খালি ফোন আর। খুব ইচ্ছা আছলো জাকারিয়া ভাই আমরার লগে যাইতা, আর আমরা সারা এক লগে যাইতাম, গিয়া ফুর্তি করতাম। জাকারিয়া ভাই লগে থাকলে মজা আলাদাউ মিলে। কিতা লুকমান ভাই? হয়। কারণ জাকারিয়া ভাই বউত মজার মানুষ। লগে চললে বুঝলা নে আপনারা, জি, কতখান মজার মানুষ। কতখান মজার মানুষ। আমরা গিফট লইলিছি, আমরা গিফটর থোড়া এক কুনা দেখউক্কা। আজকে আমরা আমরার মইনা জিপির প্রেসিডেন্ট সাহেবর বিবাহ অনুষ্ঠানে উপস্থিত অইছি। এখানো আইয়া আমরার প্রাক্তন মন্ত্রী আমরার আব্দুল মুক্তাদির চৌধুরী সাহেবরে পাইছি, মানে খুব খুশি লাগছে। তাইন আমরারে অত্যন্ত ভালোবাসেন, এর লাগি আজকে তান লগে সাক্ষাৎ অইছে। প্রায় 2-3 মাস অই গেছে, এর মধ্যে আর সাক্ষাৎ অইছে না। 2-3 মাস পরে আজকে সাক্ষাৎ অইছে। আমরাও কিছুদিন নাই মনে মনে কইয়ার তান লগে আবার সাক্ষাৎ করার লাগি তান বাসাত যাইতাম। তে আমরার ভাগ্য ভালা, এখানো আইয়া তানরে পাইলাইছি। এখন আমরার বিষয়ে থোড়া দুই একটা কথা কওয়ার লাগি বা সমাজর উদ্দেশ্যে দুই একটা কথা কওয়ার লাগি আমি তানরে অনুরোধ করি। আমরা অত্যন্ত খুশি এই যে চ্যানেল, যেটা বরাক কণ্ঠ, এইটা যেভাবে সমাজের প্রতিটি প্রতিচ্ছবি যেভাবে তুলিয়া ধরতেছে মানুষের সামনে, সমাজ ব্যবস্থার ত্রুটি বিচ্যুতি যা ধরে তুলতেছে এবং সমাজের সামাজিক ন্যায় প্রতিষ্ঠা করার উদ্দেশ্যে যেভাবে তারা কাজ করতেছে, অতীতে এইভাবে লোকাল চ্যানেলে আমরা সাধারণত পাই নাই বা ধরতে গেলে এরকম কোনো প্রচেষ্টা করা হয় নাই। আমি আন্তরিকভাবে শুভেচ্ছা জানাচ্ছি এই টিমকে, তা যারা অনেক কষ্ট করে চেষ্টা করছে যে ভালোভাবে কাজ করার, কিন্তু এই সব কাজ করার পিছনে যে শক্তির প্রয়োজন, যে রিসোর্সের প্রয়োজন, যে অর্থের প্রয়োজন, তার অভাব আছে, যদিও তারা সেটা প্রকাশ করছেন না। আর সেই অভাবের জন্য অনেক সময় অনেক প্রচেষ্টা, অনেক মহৎ উদ্দেশ্য বিনষ্ট হয়ে যায়। আমি আশা করব সমাজের প্রতিটি সব ভাইকে যেন সহযোগিতার হাত বাড়িয়ে দেন, সর্বপ্রকার সহযোগিতা হাত বাড়িয়ে এই বরাক কণ্ঠ যেভাবে এগিয়ে যেতে পারে, এই বলে এই বরাক কণ্ঠকে আমি আবার আমার আন্তরিক শুভেচ্ছা জানিয়ে আমার এই বক্তব্য শেষ করছি। ধন্যবাদ। ধন্যবাদ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহ। আজকে যে বরাক কণ্ঠ পরিবারের প্রত্যেক ভাই বোনদের, ভাইদেরকে আমার আজকের যে রিসেপশন পার্টি, ওনারা উপস্থিত হয়েছেন, তার জন্য আমি ধন্যবাদ জানাই। এবং প্রত্যেকের যে এত ব্যস্ততার মাঝেও আপনারা এসেছেন আমার রিসেপশন পার্টিতে, আমি আপনাদেরকে ধন্যবাদ জানাই। বরাক কণ্ঠ পরিবারকে আমি অসংখ্য ধন্যবাদ জানাই আমার অন্তর অন্তঃস্থল থেকে। আজকে এত ব্যস্ততার মধ্যে এসেছেন, আমার শামীম ভাই বলেছেন ওনার বিবাহ আজকে হয়েছে, আমরা সবাই, কালকে হয়েছে, আজকে রিসেপশন পার্টি, ওনার জন্য সবে দোয়া করবেন, এটাই কামনা আমার। ধন্যবাদ বরাক কণ্ঠ পরিবারর সদস্য যারা আছইন। আমরা অনেক সময় এরার কণ্ঠগুলা পাই আরি, তো খুব ভালো লাগে আজকে একলগে আমরা সব সাক্ষাৎ করার জন্য। আর এটা সুযোগ করিয়া দিছইন আমার শামীম ভাইয়ে, তো তানরেও ধন্যবাদ এর সাথে আমরা জানাইয়ার। আমি আশা করি শামীমর দাম্পত্য জীবন খুব সুখে যাইব। আর মহান স্রষ্টার কাছে আমরা অখানউ আবদার রাখমু সুন্দরে সুখে শান্তিতে থাকা। আর বরাক কণ্ঠর উজ্জ্বল ভবিষ্যৎ কামনা করিয়া অখানউ আমি শেষ করলাম। ধন্যবাদ। আজকে এই বিবাহ অনুষ্ঠানে উপস্থিত অই আমরা খুব খুশি লাগছে, খুব বেশি আনন্দ লাগছে। এখানো আইয়া আমরা অনেক ভিউয়ার্স পাইছি, আমরা সবে আমরারে কথার মাধ্যমে অনেক উৎসাহ দিছইন, এর লাগি আমরা বরাক কণ্ঠর পরিবারর পক্ষ থাকি সবরে অশেষ ধন্যবাদ জানাইয়ার। আর বিশেষ করি আজকে শামীম আহমদরে অশেষ ধন্যবাদ জানাইয়ার। আজকে তার বিবাহ অনুষ্ঠান উপলক্ষে এখানো আইয়া অনেক নতুন নতুন অতিথির লগে আমরার সাক্ষাৎ অইছে, তাইন আমরারেও বা নিমন্ত্রণ করছইন, পুরা বরাক কণ্ঠ পরিবাররে। আরও বিশিষ্ট অতিথিবৃন্দ অকল আইছইন, বাইরে থাকি বহুত গেস্ট অকল আইছইন তার নিমন্ত্রণে, সবরে এখানো পাইছি। এর মধ্যে বেশিরভাগ মানে পাইছি আমরা ভিউয়ার্স, মানে বেশিরভাগ আমরার নাটকগুলা দেখইন বা সবে আমরার প্রশংসা করছইন। এর লাগি সবরে বরাক কণ্ঠ পক্ষ থাকি অশেষ ধন্যবাদ জানিয়া মানে আজকের ভিডিওটা অখানো সমাপ্ত করা অইলো। Thank you, Barak Kantho family. চলো।